যারা মাজারত আক্রমণ গরিগোস, শুধু সময়র অপেক্ষা গরিবি দে। আল্লার বন্ধুর মাজারত আক্রমণ গরিগোস দে ন। আল্লাহ বেশি দিন তোরারে লোট লইতো দিতো ন। ঠিক না? এক্কান বড় গরি হঅ না, ঠিক না? শাস্তি ভোগ গরা ফরিবো। শেষ পর্যায়ে বেইজ্জত অইয়েরে এক মাসর মইধ্যে জাহান্নামত গেইয়স গই মরিয়েরে। আর হউগ্গোতে এমন রোগ হইয়েছে, ডাক্তারে পর্যন্ত ধরতে পারতেছে না, শরীল খাই ফেলার দে। এই যে হন নি? শরীলরে কি দে? ওই নাচি নাচি মাজার ভাঙ্গিস দে। ইয়াল্লা, হনো বাতেলর মাদ্রাসা টিঁয়া ন দিবা। হনো বাতেলর মাদ্রাসা, নবীর দুশমনর মাদ্রাসা টিঁয়া ন দিবা। কারণ এগুন জোয়ান জোয়ান হইচ্যা হইচ্যা ফোয়ালে নাচি নাচি মাজার অল ভাঙ্গে দে। এই যে হন নি? হনো দরকার নাই। খবরদার। আশিকে রসুল যেত্তুন তৈয়ার অইবো, এইল্লা মাদ্রাসা অলর মইধ্যে কি দিবা? টিঁয়া দিবা দে, সুন্নি প্রতিষ্ঠানর মইধ্যে টিঁয়া দিবা। বাতেলর প্রতিষ্ঠানত টিঁয়া দিয়েরে এজিদ ফালনর হনো দরকার নাই। কারবালার জমিনত 22,000 এজিদ বাহিনী আঁর নবীর আওলাদে পাক ইমাম হুসাইন রাদিয়াল্লাহু, শেকেলে মুস্তফা চোগে চাই চাই জবাই গরি দিল দে 22,000 এজিদত 7,000 হাফেজ সাব আছিল, 3,000 মুফতি আছিল। 22,000 এজিদ বাহিনী, 7,000 হাফেজ সাব আছিল, 3,000 মুফতি আছিল। চোগে চাই চাই আওলাদে রসুলরে জবাই গরি দিয়ে দে। ইয়াল্লা, বেয়াগ্গুন মৌলভী বেহেস্তি ন, বেয়াগ মুফতি সাব বেহেস্তি নয়, বিরক্তি লাইগ্যে। ন মাতর কা? ইয়াল্লা ফল ন অইয়্যো। যিন্দি ইন্দি বিলাই ন যাইয়্যো। আশেকে রসুল বনো, সুন্নি বনো, সুন্নি প্রতিষ্ঠান। আঁর হুজুর কেবলা সৈয়দ মোহাম্মদ তৈয়ব শাহ রহমতুল্লাহ আলাই হুজুর কেবলা হদ্দে, যেদিন জামিয়াত্তুন আখেরি বিদায় লর, যেদিন শেষ বিদায় লর, এদিন লেলের পিঠ বরাবর আই বলে হুজুর কেবলার নয়ন মোবারকদি ফানি ঝরের। হুজুর, অনে হাইনতে কা লাইগ্যন? হদ্দে আঁই নিজর চোগে দেখিদ্দে জামিয়ার বারান্দাত রসুলে পাক আঁডেদ্দে। নারায়ে তাকবীর! নারায়ে রিসালাত! নারায়ে গাউসিয়া! শহীদ শাহ শ্রীকোট! জিন্দাবাদ! আহলে সুন্নাত ওয়াল জামাত! জিন্দাবাদ! মাওলানা জাহাঙ্গীর আলম আল কাদেরী সাহেব! জিন্দাবাদ! আঁর হতা উন অনরাত্তু বিরক্তি লাইগ্যে না? উন যেতে হইতো নু। মিডা মিডা ওয়াজ গরি গরি যাইবো গই দে এইল্লা মোনাফেক হদুয়া আছে। আঁই ফাইত্তাম নু। এডে মলই হদুয়া বাক অই গেইয়ে গই। এছে হন নি? মোনাফেক অইবার হনো সুযোগ নাই। ইন্নাল মুনাফিকিনা লাকাযিবুন। মোনাফেক অল মিথ্যুক। নইলে আঁই সুন্নির হল্লা কেনে ওয়াবিরে এডে গলাই দি? প্রতিবাদ ন গরিবি নে? আঁই সুন্নি আলেমর হল্লা কেনে ওয়াবি অলে জাঁকত গলাই দিল? হদ্দে কিরে ওডা হুজুর, ইবা তো আঁরার সুন্নি মলই। এডে ওয়াবির এডে হল্লা ইবা এডে একা আই গিয়ে গই। হদ্দে ইবা আঁরা ওয়াবি অলরে গাইল ন দে। ইবা মিডিয়া। লাইয়ো ন ফেরগুয়া ন, বউত বড় যারগুয়া। এজিদর লই যিবা মিলি যাইবো গই, মোনাফেক অলর লই যিবা মিলি যাইবো গই, তইলে বুঝিবা দে ইবা সুন্নি ন থাকে। হুজুর আইস্যে না? তইলে চিন্তা গরো। মোনাফেকত্তুন বাঁচি থাইবেন। মোনাফেক সুন্নি অলত্তুনও বাঁচি থাইবেন। মোনাফেক সুন্নি অলে সুন্নিয়তরে বেশি ক্ষতি গরি গিয়ে। আজি আল্লার অলি অল মাজার ভাঙি ফেলার দে, বুক ভাঙি যার গই আঁরার। আঁরার অন্তর ভাঙি যার গই। ওদিনা লাল শাহর মাজারত জোতা গলাই দিয়ে দে, ফাইখানা গলাই দিয়ে দে। বউত জনে মোবাইলত দেইক্যে। হ্যাঁ, লাল মিয়া শাহ মাজারর মইধ্যে জোতা, ফাইখানা গলাই দিয়ে দে। তোঁয়ারা মনে ন গরিবো এগুন শাস্তি ফাইতো নু। এই আশা ন গরিবো। আঁই আরেকবার হইলাম, মিডিয়ার ভাই অল ভালা গরি খিয়াল গরো ইয়ান। কুমিল্লাত মাজার এক্কান ভাঙি ফেলাইয়ে দে, ফাগলা শাহর মাজার। এইছে হন নি? হন শাহ? ফাগলা মানি অলি আল্লার ফাগল এরি, বেলায়েত অলা এরি। মলইয়ে জুমাত হই দিয়ে দে, ইবার নাম মলই আবুল কাশেম, নাম্মানো খিয়াল রাইক্কো, আঁই সেভ গরি রাক্কি। মলই আবুল কাশেম জুমার দিন ইতা তো বেগ্গুন খাম্মো, খাম্মো বুঝো তো? উনে এনে মাজারত যান বেদাত হর দে। হঅরগান তুলি, ফাআরে ফর্বতে ন গজে দে 30 ফারা কোরআন শরীফ। ইবা উয়া ঢাগর লাই হঅরগান তুলি ফুয়া হাম চালাই দে দিবে। বুঝছো? এ মলই আবুল কাশেমর হতা হইদ্দে ভাই। মলই আবুল কাশেম জুমার দিন উনাই দের দে বেয়াগ্গুনরে, খবরদার, তোমরা মাজারে যাইও না, সেখানে শিরিক চলে, সেখানে বেদাত চলে, সেখানে গাঁজা খায়, সেখানে মদ খায়। আমরা সবাই জুমার পরে একত্রিত হয়ে ওই মাজারটা, পাগলা শাহর মাজারটা ভেঙে ফেলবো। ইয়ে মুসল্লি উতলি দিয়ে দে মলইয়ে। আহা। তুই মাজার ইয়ানত মদ খাইলে মদতিরে এনে দুঁরাবি। এসে হন নি? আগাছা ফরিষ্কার গরি গোছা ঠিক রাখনর নাম ইসলাম। মাথাত উকুন অইয়ে বুলি মাথা ভাঁই ফেলাবি নি? রাতি আছে ওই সালামতে ঘুম যাইবার লাই মশারি এক্কান টাইক্কোস। মশা গলে ফ্যান ফ্যান গরে বুলি আগুন জ্বালাই দিবি নি? বুঝছো? মসজিদ এক্কানত কুত্তায় মুতি দিয়ে বুলি মসজিদ ভাঁই ফেলাবি না ধুই ফেলাবি? তে এগুনর আকলে কুত্তায় বেজান ন গরি কি? না বিলে হর তুই। আগে ফিছে বুঝিন যেন ওডো। না হন্দি হবি, হাঁ হন্দি হবি। মায়ে শিখাই দি দে ওডো, নয়া বিয়ে গরি হউর বাড়িত যাইলে, ন মাতি বই ন থাকিস, বেগ্গুনর লই হতা হইস। ইতে হউর বাড়িত যাই মাত্তর ফইল্যা হউররে ফাই ফেলাইয়ে। হদ্দে, "আসসালামু আলাইকুম হউর, কেন আছো?" হউরে হদ্দে, "ইবা হন্দিক্কা বাঁদর?" হদ্দে, "ফুত আইচ্ছে তো নয়া জামাই, ইতে আবার কি হইবো, ভালা আছি।" হদ্দে, "বিয়া শাদি গরি গিয়ো না?" ইতের বাতাস অইয়ে নি ভাই। ইতে হর কি ফুতের ফুত, আঁই বিয়া ন গইল্লে মাইয়াফুয়া হত্তুন দিলাম, ইতে আঁরে কি হর? গম গরি উঁশ আক্কলে উত্তর দিস আঁর হতা, নইলে বাজি লটকি থাকবি। যারে দৈর্ঘ্য মিতে উনন না উনন বুঝি ফেলাইয়ুম। মলই আবুল কাশেম হইলাম দে না? উন না মাতর কা? মুসল্লি বেয়াগ্গুন লই যাইয়ো ভাই ফাগলা শাহর মাজার। ইট দি দি বাইরগেই বাইরগেই, টাইলস খুলি ফেলাইয়ে, গিরিল খুলি ফেলাইয়ে, মাজার অস্তিত্ব লারি দিয়ে, ভাঁই ফেলাইয়ে। মলইও নাচি নাচি ভাঁগের, ইতের ফোয়ালো ভাঁগের, হইচ্যে হইচ্যে ফোয়ালো ভাঁগের, হইচ্যে হইচ্যে মাদ্রাসাত ফরেদ্দে ফোয়াগুন ভাঁগের। আহা, এক মাস ন যায় অ ভাই। মলই আবুল কাশেম। আঁরা ফেসবুকত দেখি দেরি, ফেসবুকত বউত ওয়াবি অলে, বাতেল অলে বলৎকারর ধরা খাদে, ফেসবুকত দেখি, ইউটিউবত দেখি দে, ইতারা জুব্বা ফিন্দিলে আর লুঙ্গিও ন ফিন্দে। এসে হন নি? ফেসবুকত দেখা যার দে। আঁইলে বউত দেখি। এই ওয়াবি অলে জুব্বা ফিন্দিলে আর লুঙ্গি টুঙ্গিও ন ফিন্দে। অ ভাই, ইতে মাজার ভাঁগি আই গিয়ে গই, ফাগলা শাহর মাজার, এই মলই আবুল কাশেম। বাপ ফুত তিনজন গেইয়ে দে বিলত। অ ভাই, হদুয়া বোলার জাঁক, এসো। বোলা ফোক লাম্বা লাম্বা ইবে। বেউরুয়া, বেউরুয়া। এক জাঁক আইয়েরে অ ভাই, বাপ ফুত তিনজনরে হদ্দে তোয়াই দে বউত দিন অইতে। এন ভাবে হঁরার দে, এমন ভাবে কামড়াইতো লাগিল। আবার হদ্দে হঁর, ইয়ে বলে নিচে গেল গই। এডে নিচে লুঙ্গি প্যান্ট ট্যান্ট থাইকতো না, হদ্দুরত বাইজ দো, ডাইরেক্ট ওপেন আছে। শুধু জুব্বা আছে তাই না। অর রাই গেল কি, বেগ্গুন ভিতরে ভাই। আইচ্ছা মজিন যা পারি কি আঁর ফুতরে। বাপ ফুত তিনজনরে চিত গরি ফেলিল। মনে হয় সেভ গরি রাইক্কো ফুতর ফুতাইন। তোয়াই লইত ফারিবি। আজার অইলো গেরামের হুজুর তো। মুসল্লি অলে হদ্দে, আঁরার মলই আবুল কাশেম তো চিত অই গিয়ে গই। কমপক্ষে সেঁসারা অইলে মেডিকেলত লই যা শুনো। ফারাবাসী তারে ধরিয়েরে, অ ভাই, মলই আবুল কাশেমরে সেঁসারাইয়েরে লই গিয়ে মেডিকেলত। ডাক্তরে নাকত লাডার মারি চার। ডাক্তরে বলে মুসল্লি অলে চেয়ারা উজু চাই লইয়ে। ডাক্তরে হদ্দে মুসল্লি বেয়াগ্গুনে চেয়ারা চাই লইয়ে। মুসল্লি অলে হদ্দে অনে আঁরার মিক্কা লেখা চাই লইয়ো। হদ্দে ইবা অনরার হুজুর না? হদ্দে অয়। ইবা আঁরার মসজিদত নামাজ ফরার দে। হদ্দে ইবার হুজুর ঢিক্কা ন লার, ইবার আশেকে রসুল ঢিক্কা ন লার, ইবার ইসলাম ধর্মওয়ালা ব্যক্তি ঢিক্কা ন লার। হদ্দে কেনে বুঝিলে? হদ্দে উরুত্তুন নিচে বেশ মাইরগি। এসো। ইবার উরুত্তুন নিচে বেশি মাইরগি। আশেকে রসুল অইলে ইবার এইল্লা গরি ভিতরে মারি ন ফাইত্তো। ইতারা ফাতলা গোস্সা অইয়ে ফাল্লা হঅ। অ ফুতাইন, ন মাতো দে ন, তোর ফিছে দিয়ে গলাইবো। আঁর লগে উত্তর দে। যারা মাজারত আক্রমণ গরিগোস, শুধু সময়র অপেক্ষা গরিবি দে। আল্লার বন্ধুর মাজারত আক্রমণ গরিগোস দে ন। আল্লাহ বেশি দিন তোরারে লোড লইতো দিতো ন। ঠিক নিয়া? এক্কান বড় গরি হঅ না, ঠিক নিয়া? শাস্তি ভোগ গরা ফরিবো। শেষ পর্যায়ে বেইজ্জত অইয়েরে এক মাসর মধ্যে জাহান্নামত গেইয়স গই মরিয়েরে। আর হউকবাত্তে এমন রোগ হইয়েছে, ডাক্তারে পর্যন্ত ধরতে পারতেছে না, শরীর খাই ফেলার দে। এই যে হন নি? শরীলরে কি দে? ওই নাচি নাচি মাজার ভাঙ্গস দে। ইয়াল্লা, হনো বাতেলর মাদ্রাসাত টিঁয়া ন দিবা। হনো বাতেলর মাদ্রাসা, নবীর দুশমনর মাদ্রাসাত টিঁয়া ন দিবা। কারণ এগুন জোয়ান জোয়ান হইচ্যা হইচ্যা ফোয়ালে নাচি নাচি মাজার অল ভাঙ্গে দে। এই যে হন নি? হনো দরকার নাই। খবরদার। আশিকে রসুল যেত্তুন তৈয়ার অইবো, এইল্লা মাদ্রাসা অলর মধ্যে কি দিবা? টিঁয়া দিবা দে, সুন্নি প্রতিষ্ঠানর মধ্যে টিঁয়া দিবা। বাতেলর প্রতিষ্ঠানত টিঁয়া দিয়েরে এজিদ ফালনর হনো দরকার নাই। কারবালার জমিনত 22,000 এজিদ বাহিনী আঁর নবীর আওলাদে পাক ইমাম হুসাইন রাদিয়াল্লাহু, শেকেলে মুস্তফা চোগে চাই চাই জবাই গরি দিল দে 22,000 এজিদত 7,000 হাফেজ সাব আছিল, 3,000 মুফতি আছিল। 22,000 এজিদ বাহিনী, 7,000 হাফেজ সাব আছিল, 3,000 মুফতি আছিল। চোগে চাই চাই আওলাদে রসুলরে জবাই গরি দিয়ে দে। ইয়াল্লা, বেয়াগ্গুন মৌলভী বেহেস্তি ন, বেয়াগ মুফতি সাব বেহেস্তি নয়, বিরক্তি লাইগ্যে। ন মাতর কা? ইয়াল্লা ফল ন অইয়্যো। যিন্দি ইন্দি বিলাই ন যাইয়্যো। আশেকে রসুল বনো, সুন্নি বনো, সুন্নি প্রতিষ্ঠান। আঁর হুজুর কেবলা সৈয়দ মোহাম্মদ তৈয়ব শাহ রহমতুল্লাহ আলাই, হুজুর কেবলা হঅদ্দে, যেদিন জামিয়াত্তুন আখেরি বিদায় লর, যেদিন শেষ বিদায় লর, এদিন লেলের পিঠ বরাবর আই বলে হুজুর কেবলার নয়ন মোবারকদি ফানি ঝরের। হুজুর, অনে হাইন্দে কা লাইগ্যন? হদ্দে আঁই নিজর চোগে দেখিদ্দে জামিয়ার বারান্দাত রসুলে পাক আঁডেদ্দে। নারায়ে তাকবীর! নারায়ে রিসালাত! নারায়ে গাউসিয়া! শহীদ শাহ শ্রীকোট! জিন্দাবাদ! আহলে সুন্নাত ওয়াল জামাত! জিন্দাবাদ! মাওলানা জাহাঙ্গীর আলম আল কাদেরী সাহেব! জিন্দাবাদ! আঁর হতা উন অনরাত্তু বিরক্তি লাইগ্যে না? উন যেতে হইতো নু। মিডা মিডা ওয়াজ গরি গরি যাইবো গই দে এইল্লা মোনাফেক হদুয়া আছে। আঁই ফাইত্তাম নু। এডে মলই হদুয়া বাক অই গেইয়ে গই। এছে হন নি? মোনাফেক অইবার হনো সুযোগ নাই। ইন্নাল মুনাফিকিনা লাকাযিবুন। মোনাফেক অল মিথ্যুক। নইলে আঁই সুন্নির হল্লা কেনে ওয়াবির এডে গলাই দি? প্রতিবাদ ন গরিবি নে? আঁই সুন্নি আলেমর হল্লা কেনে ওয়াবি অলে জাঁকত গলাই দিল? হদ্দে কিরে ওডা হুজুর, ইবা তো আঁরার সুন্নি মলই। এডে ওয়াবির এডে হল্লা ইবা এডে একা আই গিয়ে গই। হদ্দে ইবা আঁরা ওয়াবি অলরে গাইল ন দে। ইবা মিডিয়া। লাইয়ো ন, ফেরগুয়ো ন, বউত বড় যারগুয়ো। এজিদর লই যিবা মিলি যাইবো গই, মোনাফেক অলর লই যিবা মিলি যাইবো গই, তইলে বুঝিবা দে ইবা সুন্নি ন থাকে। হুজুর আইস্যে না? তইলে চিন্তা গরো। মোনাফেকত্তুন বাঁচি থাইবেন। মোনাফেক সুন্নি অলত্তুনও বাঁচি থাইবেন। মোনাফেক সুন্নি অলে সুন্নিয়তরে বেশি ক্ষতি গরি গিয়ে। এছে হঅ না, ঠিক নে? কিয়া? আজীবন সুন্নি সুন্নি গইল্লে উগ্গা সুন্নিরে ভোট দঅ না। এন এইল্লে সুন্নি। আল্লারে কি জোয়াব দিবে? আসলর মইধ্যে থাকো। আল্লায় আঁরারে বুঝিবার তৌফিক দোক। এক্কানা বড় গরি হন। আজিয়ার মাহফিল ধইন্য। আজিয়া আঁরা ধইন্য। হদুয়া তালেবে এলম। আজিয়া দস্তারবন্দি অইয়ে দে হত সুন্দর লাগের। দেখতে লাইগ্যন না? আঁরাত্তু খুশি ন লাগে? ন মাতর কা? এই সুন্নি প্রতিষ্ঠানত ফোয়া দিলে বা আশেকে রসুল বনিবো, বাতেল ফেরকাত্তুন বাঁচিবেন, আদবওয়ালা অইবেন। ইয়ান অইলদে মূল হতা। ওবা, বড় গরি হঅন না। বিশেষ গরি অনরা আঁরা যারা আইস্যি, এক নম্বরর মইধ্যে রসুলে পাকের পক্ষে থাআ ফরিবো আঁরার, রসুলর দলত, আওলাদে রসুলর দলত, অলি আল্লাহর দলর মইধ্যে আঁরাত্তে থাকা ফরিবো। এক্কা বড় গরি হঅন না। যুদি ন থাকন, তইলে আঁরার বদনসিব, খুদনসিব ন, আঁরার বদনসিব। আনোয়ারা হইতে মন খুশি অই যায়গই। কিয়া? আনোয়ারার মইধ্যে বাবা মহসেন আলী রহমতুল্লাহ আলাইহি আছে। আচ্ছা, হঅন নি? ফটিকছড়ি হইতে মন খুশি অই যায়গই, গাউসুল আজম মাইজভান্ডারী। আরে মরা কলব জিয়াতা গরি গিয়ে আঁরারে। দাড়ি টুপি বেয়াগ্গুন আছিল। দাদা হুজুর সৈয়দ আহমদ সিরকুটি রহমতুল্লাহ আলাইহি দেখেদ্দে বাঁশখালীর মজলিসত যেত্তে হোয়া শুরু গরি গিয়ে, إن الله وملائكته يصلون على النبي يا أيها الذين آمنوا صلوا عليه وسلموا। দাড়ি আছে, টুপি আছে, ফাগড়ি আছে, মিসওয়াক আছে, দেখদ্দে রসুলর দরুদ শরীফ। হবুক, দাদা হুজুরে হদ্দে, এহন দাড়ি টুপি বেয়াগ্গুন আছে, ভিতরর ইমান তো হাই ফেলাইয়ে। দাড়ি টুপি বেয়াগ্গুন আছে, ভিতরর ইমান হাই ফেলাইয়ে। হুজুর আইস্যে না? উগ্গা তকবির দঅ বড় গরি। নারায়ে তাকবীর, নারায়ে রিসালাত, নারায়ে গাউসিয়া, উস্তাজুল উলামা আল্লামা আবুল কাসেম নুরি সাহেব। অনরা বেয়াগ্গুন আদব সহকারে বই যন গই। আলহামদুলিল্লাহ, পীরে তরিকত, রহনুমায়ে শরীয়ত, অসংখ্য প্রতিষ্ঠানের মালিক, আলহামদুলিল্লাহ, সুন্নিয়তের রণবীর, মুজাহিদে মিল্লাত, রৌনকে আহলে সুন্নত, উস্তাজুল উলামা, মুজাহিদে মিল্লাত, ফখরুল সুলতানুল ওয়াইজিন, আল্লামা আবুল কাসেম নুরি সাহেব মাদ্দাজিল্লুহুল আলী, বারাকাল্লাহু তাআলা ফি হায়াতি, আমাদের মাঝে তশরিফ এনেছেন।